Assalamu alaikum warahmatullahi wabarakatuh. My name is Bilal Abdul Kareem for OGN. And today we're interviewing Khattab Moldifi, and he's from the Maldives. And we're gonna be talking to him today about a bunch of different things, so we may as well just get started. أولاً, firstly, I'd like to say to you, Assalamu alaikum warahmatullahi wabarakatuh. وعليكم السلام ورحمة الله وبركاته. Why did you come to Syria? And when did you come to Syria? بسم الله، الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وآله وصحبه أجمعين، وبعد. އަދި އަޅުގަނޑު ސީރިޔާއަށް އަންނަން ޖެހުނު މައިގަނޑު ސަބަބުތަކަކީ، އަދި އަޅުގަނޑަށް ލަފާކުރެވުނު ގޮތުގަ މި ސީރިޔާގެ ރައްޔިތުންތައް، މުސްލިމުންތަކެއް ޤަތުލުވަމުން ދިޔަ އިރުގަ، މިކަން މުޅި ދުނިޔޭގެ ކުރިމަތީގަ ހިނގަމުން ދިޔަ އިރުގަ، އެއްވެސް ދައުލަތަކުން، އެއްވެސް ގައުމަކުން މި މުސްލިމުންނާ މެދުގަ އަޅައެއް ނުލި. މި މުސްލިމުންގެ ދިފާޢުގަ ނުވެ ތެދުވި. ހަމަ އެހެންމެ އިންސާނުންތަކެއް ގާތްގަނޑަކަށް މިލިއަނަކަށް ގާތްކުރާ އަދަދަކަށް މުސްލިމުންތަކެއް ޤަތުލުވަމުން ދިޔަ އިރުގަ، އެއްވެސް ބައެއްގެ އެހީތެރިކަމެއް ނުލިބި ދިޔައިމަ އަޅުގަނޑުގެ ޒަމީރު ގަބޫލެއް ނުކުރޭ. އިންސާނިއްޔަތަކަށް އަޅުގަނޑުގެ ޒަމީރު ގަބޫލެއް ނުކުރޭ މިފަދަ ލާއިންސާނީ ޢަމަލު ހިންގުން މީ އެއްވެސް ހާލެއްގަ ރަނގަޅު ކަމެއްކަމަށް. ހަމަ އެހެންމެ މުސްލިމެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުގެ ދީން އެބަ ބާރުއަޅާ އަޅުގަނޑަށް އަނެއް މުސްލިމް އަޚާއަށް އެހީތެރިވުމަށް. އެގޮތުން އަޅުގަނޑު ސީރިޔާގެ މުސްލިމުންނަށް އެހީތެރިވުމަށްޓަކާ މިތަނަށް އަންނަން ޖެހުނީ. ހަމަ އަޅުގަނޑު ބޭނުންވި އެއީ އަޅުގަނޑަށް ވެވޭ ކިތަންމެ ކުޑަ އެހީއެއްކަމުގަ ވީ ނަމަވެސް މި ސީރިޔާގެ މުސްލިމުންނަށް ވުމަށް. އެގޮތުން އަޅުގަނޑު މި ސީރިޔާއަށް އައީ. ހަމަ އެހެންމެ އަޅުގަނޑު ގާތްގަނޑަކަށް ސީރިޔާއަށް އައިތާ މިހާރު މިވަނީ 2 އަހަރާ ކައިރި. Were you a part of ISIS? لا. އަޅުގަނޑަކީ އެއްވެސް އިރެއްގަ އަދި އައިއެސްއާ ގުޅުމެއް އޮންނަ މީހެއް ނޫން. But there are people who would say, back in the Maldives, that you're radicalized. If somebody was sitting in front of you saying that you are radicalized, what would you say to them? އަދި އަޅުގަނޑު ތި މަފްހޫމެއް ތިގޮތަކަށް ގަބޫލެއް ނުކުރަން. ސަބަބަކީ މިއަދު މި ރެޑިކަލިޒަމް ނުވަތަ އެކްސްޓްރީމިޒަމް ނުވަތަ ފަންޑަމެންޓަލިޒަމް މި ލަފްޒުތައް ނުވަތަ މި ޓާމްތައް މި ބައިމީހުން ބޭނުންކުރަނީ މި ދީނާ ދެކޮޅަށް، އިސްލާމް ދީނާ ދެކޮޅަށް ބޭނުންކުރާ ހަތިޔާރެއް. ހަމަ އެހެންމެ މި ހަތިޔާރުތައް ބޭނުންކޮށްގެން މި ބައިމީހުންގެ މަޤްޞަދަކަށް މި ވަނީ މި ބައިމީހުން ނާޖާއިޒް ފައިދާތަކެއް ހޯދުން، ވިޔަފާރިތަކެއް މި ބައިމީހުން ކުރަމުން ދަނީ. އެގޮތުން ބޭރުގެ އެކި އެކި ޖަމާޢަތްތަކާ ގުޅިގެން މި ބައިމީހުން ކުރާ ވިޔަފާރިއެއް މީކީ. އެހެން އަޅުގަނޑު އެ ބައިމީހުން އެ ބުނާ ގޮތަކަށް އަޅުގަނޑު ތި އެއްވެސް ގޮތަކަށް ތި މަފްހޫމެއް ގަބޫލެއް ނުކުރަން. ހަމަ އެހެންމެ މިއަދު އަޅުގަނޑުމެންގެ ގައުމުގަ، އަޅުގަނޑުމެން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދިފާޢުގަ ނުވަތަ އެކަލޭގެފާނުގެ ސުންނަތަށް ތަބަޢަވުން މި ހަމަ އެހެންމެ އެކަލޭގެފާނުގެ ސުންނަތަށް ލޯބިކުރުން، އިސްލާމް ދީން ދިފާޢުގަ ބަހެއް ބުނުން، މިއަދު މި ބައިމީހުން މި ބުނަނީ މި ރެޑިކަލްއޭ. އެހެންނަމަވެސް އަޅުގަނޑު އެގޮތަށް ގަބޫލެއް، ހަމަ އެހެންމެ ދިވެހި ރައްޔިތުން ވެސް މިގޮތަށް ގަބޫލެއް ނުކުރާނެ. ހަމަ އަޅުގަނޑު އެއްގޮތަކަށް ވެސް ތި މަފްހޫމެއް ތިގޮތަކަށް ގަބޫލެއް ނުކުރަން. How many Maldivians would you say are here in Syria? އަދި ތިޔާ ބެހޭ ގޮތުން ކުޑަ އެއްޗެއް ދަންނަވާނަމަ، ސީދާ އަޅުގަނޑަކަށް އަދަދެއް ނޭނގެ. އެހެންނަމަވެސް، އަޅުގަނޑަށް ބުނެވިދާނެ ހަމަ ޔަގީނުން ވެސް ރާއްޖޭގަ އަޅުގަނޑުމެންނާ ބެހޭ ގޮތުން އެ ދައްކާ ވާހަކަތަކަކީ ނުވަތަ އެ ބުނާ އަދަދުތަކަކީ ހަމަ ގައިމުވެސް އެ ކަނޑައެޅިގެން ދޮގު ބުހުތާނުތަކެއް. ސަބަބަކީ، ދިވެހިރާއްޖޭގެ އިމިގްރޭޝަންގަ ހުރިހާ ރިކޯޑްތަކެއް އެބަހުރި ލިބެން. އެ ރިކޯޑްތައް ހުއްޓާ މިފަދަ މީހުން މަޖިލިސްތަކުގަ ނުވަތަ ޖަލްސާތަކުގަ ގޮއްސަ މި ބުނަނީ މިވެނި އަދަދެކޭ، މިވެނި އަދަދެކޭ، މިފަދަ ދޮގު ބުހުތާނުތަކެއް ރައްޔިތުންގެ ކުރިމަތީގަ މި ހަދަނީ. އަޅުގަނޑަކަށް އެއްގޮތަކަށް ވެސް ނޭނގެ ކީއްވެގެން ކަމެއް މިފަދަ ދޮގުތަކެއް ބުހުތާނުތަކެއް މި ހަދަނީ ރައްޔިތުންގެ ކުރިމަތީގަ. ޚުދު މި ބައިމީހުންގެ ނަފްސު ވެސް ގަބޫލުކުރޭ މި ދޮގުކަން. ހަމަ އަޅުގަނޑަކަށް ސީދާ ތީގެ އަދަދެއް ބުނާކަށް ނޭނގެ. އަޅުގަނޑަށް އެނގޭ ގޮތުގަ އެ ބައިމީހުން އެ ހަދަނީ، އެ މީހުން އެ ބުނާ އަދަދުތަކެއް ކަނޑައެޅިގެން ދޮގުކަން. Do you plan on returning home to the Maldives? އަދި އަޅުގަނޑު މިތަނަށް އައި ސަބަބަކީ މިތަނުގެ މި ލޮބުވެތި މުސްލިމުންތަކަށް އެހީތެރިވުމަށް، މި ރައްޔިތުންތަކަށް، މި މުސްލިމުންތަކަށް ﷲ ތަޢާލާގެ ޝަރީޢަތުގައިވާ ޢަދުލުވެރިކަމާ އަމާންކަމާ އެކީގަ އުޅުމުގެ ފުރުޞަތު ލިބިގެން ދިޔުން. އެ ދުވަހެއް އަޅުގަނޑަށް މި ލޮބުވެތި އަޚުންނަށް، އުޚްތުންނަށް ފެނުނު ދުވަހަކުން އަޅުގަނޑަށް ތިޔަކަމާ ދޭތެރޭ އެއްޗެކޭ ބުނަން އެނގޭނެ. އެހެންނަމަވެސް، މިވަގުތު ތިކަމަށް އެއްޗެއް ބުނަން ދަތި އަޅުގަނޑަށް. ވައްލާހު އަޢުލަމް، އެފަދަ ޙާލަތެއް އައިމަ އެނގޭނެ. What's your opinion about the MDN? އަދި އެމްޑީއެންއާ ބެހޭ ގޮތުން އަޅުގަނޑު ކުޑަ އެއްޗެއް ދަންނަވާނަމަ އަޅުގަނޑަށް ބުނެވޭނީ، އަދި އެމްޑީއެންއަކީ ހަގީގަތުގަ މައިގަނޑު މައްސަލައަކީ އެމްޑީއެންއެއް ނޫނޭ. އެހެނީ، މީގެ އެތައް ދުވަސްތަކެއް ކުރީގަ މި އެތިއިސްޓް އެތިޒަމްގެ ފިކުރުތަކަށް އަދި ސެކިއުލާ ފިކުރުތަކުގެ މީހުންތައް މި ވަރަށް މަދު ބައެއް. އެހެންނަމަވެސް މި މަދު މީސްކޮޅު މީގެ އެތައް ދުވަހެއް ކުރިން މިބައިމީހުން މި ޖަމާވާ މަޤްޞަދުތަކަކަށް ޖަމާވެ މިބައިމީހުންގެ މި މޫވްމަންޓް ވަނީ ހަރަކާތްތެރިވާން ފަށާފަ. ހަމަ އެހެންމެ އެގޮތުން މިބައިމީހުން އެކި ދުވަސްވަރު އެކި ގޮތްގޮތުން ސަރުކާރުގެ މަތީ މަގާމްތަކަށް މިބައިމީހުން އައީ ވަންނަމުން. އެ މަގާމްތަކަށް އިސްކުރެވި، އެ މަގާމްތަކުގެ ނުފޫޒު މިބައިމީހުން އައީ ހޯދަމުން. އަދި ހަމަ އެހެންމެ ރައްޔިތުންގެ ލޮލުގަ އިސްލާހުގެ އެޖެންޑާއެއް އަޅުވާފަ، ރައްޔިތުންނަށް އިސްލާހުގެ އަވަ ނުވަތަ އިސްލާހުގެ ޖަޒްބާތުގަ ރައްޔިތުން ޖައްސާފަ މިބައިމީހުން މި މަގާމްތަކަށް އަންނަމުން އިސްލާހުގެ ނަމުގަ ވާހަކަތަކެއް ދައްކަމުން މިބައިމީހުން އައީ މިބައިމީހުންގެ މި ލާދީނިއްޔަތު ފަތުރަމުން. އެހެންކަމުން އެމްޑީއެން އެއް ނޫން ހަގީގަތުގަ މައްސަލައަކީ. މައްސަލައަކީ މިއަދު އެބައިމީހުންގެ އެ ފިކުރުގެ މީހުން މުޅި ސަރުކާރުގެ ތެރެއަށް ފެތުރިގެންފަ ވާ ފެތުރިގަތުން. އަދި އެބައިމީހުން އެ މަގާމްތައް ނަހަމަ ގޮތުގަ ބޭނުންކޮށް، ރައްޔިތުންގެ މައްޗަށް ލާދީނީ ގާނޫނުތަކެއް ހަދަމުން އަންނަކަން. އަދި މި ގާނޫނުތަކުގެ ދަށުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ދެއްކެވި ދީން، އިސްލާމް ދީން، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ނަމޫނާ ގޮތުގަ ފޮނުއްވި މާތް ނަބީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތް މި ގަބޫލުކުރާ މީހުންނާ މެދު، ނުވަތަ މި ސުންނަތަށް އުޅޭ މީހުންނާ މެދުގަ ހަރުކަށި ފިޔަވަޅުތަކެއް އެޅެމުން ދާތަން. މި އަޚުންނާ އުޚްތުންތައް ހައްޔަރު ގެންދެވޭތަން. ނުވަތަ އެފަދަ އަޚުންނާ އުޚްތުންގެ ގެތަކަށް ގޮސް ރޭޑު ޖެހެމުން ދާތަން. މި ހަގީގަތުގަ މައްސަލައަކީ އެމްޑީއެން އެކޭ ބުނެވޭކަށެއް ނެތް އަޅުގަނޑުމެންނަކަށް މިއަދަކު. އެއަށްވުރެ މާ ބޮޑު، މާ ފުޅާ މައްސަލައެއް މައްސަލައަކީ. އެއީ އަޅުގަނޑުމެންގެ އިސްލާމް ދީން މުލުން ލުހެލަން ބަޔަކު މީހުން ރާވާގެން ޕްލޭން ކުރެވިގެން އައިސް އަޅުގަނޑުމެންގެ ވެރިކަމާ ހަމަޔަށް ފޯރި. އެހެންވެ މީ އަސްލު ހަގީގަތުގެ މައްސަލައަކީ. They say that the da'is or the callers to Islam only call for jihad. Is that right? Is that accurate? އަޅުގަނޑު އެއްގޮތަކަށްވެސް ގަބޫލެއް ނުކުރަން ތި ތެދެއްކަމަކަށް. އެހެނީ އެއީ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުންނަށް ފެންނަ ގޮތަށް އަޅުގަނޑުމެންގެ މަޝާއިޚުން ދަޢުވަތު ދެމުން ދަނީ، ދަރުސްތައް ދެމުން ދަނީ، ޓީވީތަކުން ލައިވް ކުރެވެމުންދޭ، ހަމަ އެހެންމެ ރޭޑިއޯތަކުން ބްރޯޑްކާސްޓް ކުރެވެމުން އެބަދޭ، ހަމަ އެހެންމެ އެ މަޖިލިސްތަކު ނުވަތަ އެފަދަ ޖަލްސާތަކު ނުވަތަ އެފަދަ ދަޢުވާގެ ކެމްޕޭންތައް ނުވަތަ ދަރުސްތަކުގަ މަޝާއިޚުން ވާހަކަ ދައްކަމުން ދާއިރުގަ އެތަން އެތައް ރައްޔިތުންތަކެއް އެތަނަށް އެބަ ހާޒިރުވޭ. އެހެންކަމުން އެ މަޝާއިޚުން އެ ދައްކަނީ އެ ގޮވަނީ ޖިހާދަށް ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ އާބާދީއަކީ ގާތްގަނޑަކަށް 4 ލައްކައެއްހާ އާބާދީ، ކުޑަކުޑަ އާބާދީއެއް. މި 4 ލައްކަ އާބާދީގެ 100% މުސްލިމް ގައުމެއްގަ އަޅުގަނޑުމެންގެ ޝޭޚުން ހަމައެކަނި ގޮވަނީ ޖިހާދަށް ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ މި މުސްލިމުންތައް ތިބޭނީ ދިވެހިރާއްޖޭގަތޯ ނުވަތަ ޖިހާދުގެ ފްރޮންޓްލައިންގަތޯ އަޅުގަނޑުމެން އެބަ ސުވާލު ކޮށްލަންޖެހޭ. ހަމަގައިމުވެސް އަޅުގަނޑުމެންނަށް ފެންނަ އެއްޗަކީ، އަޅުގަނޑުމެންގެ ގައުމުން ޖިހާދަށް ނުކުންނަނީ ވަރަށް މަދު ބައެއްކަން. ވަރަށް އިނގިލިން ގުނާލެވޭހާ މަދު. އެހެން ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ޝޭޚުން ގޮވަނީ ޖިހާދަށް ނޫންކަން. ކަނޑައެޅިގެން ބަޔާންވޭ އެބަ މިކަންތައް. ހަމަ އެހެންމެ އަނެއް ޝޭޚުން މި ޖިހާދާ ދެކޮޅަށް އެތަން އެތައް ތަނެއްގަ ވާހަކަ ދައްކަމުން ދަނީ. އެހެން ނަމަވެސް ބަޔަކު މީހުން، ވަރަށް މަދު ބަޔަކު މިބައި މީހުންގެ އެޖެންޑާއެއް ހާސިލް ކުރުމަށްޓަކާ މިބައި މީހުން މި ބޭނުން ވަނީ އެ ޝޭޚުންގެ ފަރާތުން ނުވަތަ އެ މަޝާއިޚުންގެ ފަރާތުން އެ ލިބޭ މަދު ޢިލްމުކޮޅު ވެސް ރައްޔިތުންނާ ހަމަޔަށް ފޯރިޔަ ނުދީ، ޝޭޚުންގެ އަބުރު ކަތިލާ. މި ޝޭޚުންގެ މި ރައްޔިތުންގެ މެދުގަ އިންނަ ރައްޔިތުންގެ ހިތްތަކުގައިވާ ލޯބި ގެއްލުވާލަން. އޭގެ ސަބަބުން ނުކުންނަ ނަތީޖާއަކީ ކޮބާތޯ؟ އަދި އޭގެ ސަބަބުން ނުކުންނަ ނަތީޖާއަކީ ރައްޔިތުން އެ ޝޭޚުންގެ ފަރާތުން އެ ރޭގަނޑުގެ ނިދި ނުނިދުނީމަ އެ ގުޅާލާ ގުޅާލުން، ނުވަތަ ދަރިފުޅު ރޯން ފެށީމަ އެ ގުޅާލާ ގުޅާލުން، އެ ހިސާބުން ހުއްޓިގެންދާނެ. އެ ހިސާބުން ޝޭޚުންގެ ފަރާތުން ދީނީ ޢިލްމު ޙާޞިލް ކުރުމުގެ ބަދަލުގަ ރައްޔިތުންތައް ދާނީ ޖާހިލުކަމުން ޖާހިލުކަމަށް. އެހެންކަމުގެ ސަބަބުން އަޅުގަނޑުމެން ދުވަހެއް ދުވަހަކަށް ދާނީ އިސްލާމް ދީނާ ބީރައްޓެހިވަމުން، އިސްލާމް ދީނުގެ ކަމެއް އެ އަހަކު ކުރާކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ބުނާނެ އެއީ ހައްދުފަހަނައެޅުމޭ. މީ ހަގީގަތުގަ މިބައިމީހުން ޙާޞިލް ކުރަން ބޭނުންވާ ޓާގެޓަކީ، މަޤްޞަދަކީ. އެހެންކަމުން މިކަން ޙާޞިލް ކުރުމަށްޓަކާ ޝޭޚުންގެ އަބުރު ކަތިލުމަށް އެބައިމީހުން ދައްކާ ބަހަނާއެއް މީކީ. އަދި ހަމައެހެންމެ އެބައިމީހުންނަށް ބޭރުގެ ޖަމްޢިއްޔާތަކުން ލިބޭ ފައިސާ ހޯދުމަށްޓަކާ ކުރާ މަސައްކަތްތަކެއް މީކީ. In the Maldives, not only politically, socially, there have been a lot of changes, a lot of changes. Why are we seeing so many changes in such a short period of time in just the last couple of years? އަދި ތި ބަދަލުތައް އައި ސަބަބެއްކަމުގަ އަޅުގަނޑަށް ލަފާކުރެވެނީ، ވައްލާހު އަޢުލަމް، އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ މީކީ ސިޔާސީ ގޮތުން ހަގީގަތުގަ ދިވެހިރާއްޖެއަށް ޑިމޮކްރަސީ ފައްކާ ކުރަން ބަޔަކު މީހުން އައިސް، އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ ލޮލުގަ އެޅުވި އަނދުނަކީ މި ގައުމު އިސްލާހު ކުރަން ޖެހޭ ކަމަށް. އެގޮތުން އިސްލާހީ އެޖެންޑާއެއްގެ ނަމުގަ ނުވަތަ އިސްލާހް މި ކަލިމަ ނުވަތަ މި ލަފްޒުގެ ނިވާފަތްގަނޑުގެ ދަށުގަ ހުރެގެން މިބައިމީހުން ފެއްޓި މަސައްކަތްތަކެއް މީކީ. އެގޮތުން އެބައިމީހުން އެ މަސައްކަތުގެ ދަށުން ކުރި ކަންތައްތަކުގެ ނަތީޖާ މިއަދު އަޅުގަނޑުމެން ފެންނަމުން މި އަންނަނީ. އެބައިމީހުން މިއަދު މިބުނާ ޤާނޫނުތަކުގެ ބާރު ލިބި، އެބައިމީހުންނަކީ މިއަދު ރައްކާތެރިވެގެން، ރައްކާކުރެވިގެންވާ ބައެއް ނުވަތަ ޙިމާޔަތް ލިބިގެންވާ ބައެއް. މިގޮތަށް މިބައިމީހުން ނުކުމެ، އަޅުގަނޑުމެންގެ ގައުމުގެ އެތައް ކަމެއް މިވަނީ ހަލަބޮލިކޮށްލާފަ. އަޅުގަނޑުމެންގެ ގައުމުގެ އެތައް ގާނޫނެއް މިވަނީ މިބައިމީހުން ފޮހެލާފަ. އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ އުޅުމާ ވައްޓަފާޅި މިވަނީ މިއަދު މުޅިން ބަދަލުކޮށްލާފަ. އަޅުގަނޑުމެން ރައްޔިތުން ބަލާލާފި ކަމުގަ ވާނަމަ ފެންނާނެ މިއަދު އަޅުގަނޑުމެންގެ މިސްކިތްތަކުން ފެންނާނެ ވަރަށް މަދު ބައެއް. އެހެންނަމަވެސް ޖަގަހަތައް އިންނާނެ ފުރިފަ. އަޅުގަނޑުމެންގެ ގައުމުގަ ސައްތައިން ސައްތަ މުސްލިމް ގައުމެއް. އެހެންނަމަވެސް ސުންނަތަށް އުޅޭނެ ވަރަށް މަދު ބައެއް. ގިނަ ބަޔަކު އެ ސުންނަތަށް ފުރައްސާރަ ކުރެވެމުންދާ ނުވަތަ ބަޔަކު މީހުން ފުރައްސާރަ ކުރާ އިރުގަ އޭގެ ދިފާޢުގަ، އިސްލާމް ދީނުގެ ދިފާޢުގަ ބަހެއް ބުނެފިޔާ އެމީހަކު ކުށްވެރިވަމުންދާތަން ނުވަތަ އެމީހަކު ގޯސްވަމުންދާތަން. އަދި ހަމަ އެހެންމެ އެފަދަ މީހަކާ މެދުގަ ސަރުކާރުން ނުވަތަ އެހެންވެސް މުއައްސަސާއަކުން ފިޔަވަޅު އަޅާ އޭނަޔަކީ ވަރަށް ހަރުކަށި، ވަރަށް މުޖުތަމަޢާ ބީރައްޓެހި މީހެއް ގޮތުގަ ދައްކަން އުޅޭތަން. މިބައިމީހުންގެ މި ޕްރޮޕަގެންޑާގެ ދަށުން ގެނެސްގެން އުޅޭ ކަންތައްތަކެއް. މިކަންކަން އައުމަށް މި މެދުވެރި ސަބަބަކީ މިބައިމީހުން މިބުނާ އިސްލާހީ އެޖެންޑާގެ ދަށުގަ، މި ނިވާފަތްގަނޑުގެ ދަށުގަ އައިސް ހިންގި މަސައްކަތްތައް. އެގޮތުން އެބައިމީހުން ގެނަ ކުޑަކުޑަ މޫވްމަންޓެއް މީކީ އެމްޑީއެންއަކީ ހަޤީޤަތުގަ. އެހެންމަ އަޅުގަނޑަށް ބުނެވިދާނެ މި ބަދަލުތައް އައުމުގެ މައިގަނޑު ސަބަބަކީ އަޅުގަނޑުމެންގެ ގައުމުގެ ލާދީނީ ފިކުރުގެ މީހުން މި ގައުމުގެ މަތީ މަގާމުތަކަށް އިސްވުމޭ ވެސް. ނުވަތަ މިއަދު އަނެއް ރައީސް އޮފީހަށް، ޝަރުޢީ ކޯޓުތަކަށް އަދި ހަމަ އެހެންމެ މި އަޅުގަނޑުމެންގެ ގައުމުގެ މިސާލަކަށް ބަލާފަ ރައްޔިތުންގެ މަޖިލީހަށް ބަލާލިޔަސް މި ހުރިހާ ތަނަކަށް ތިބީ މިފަދަ ނުބައި ބޮޑެތި މީހުންތަކެއް އައްޔަން ކުރެވިފަ. ރައްޔިތުން ހީކުރި މިބައި މީހުން ހަޤީޤަތުގަ އިސްލާހް ގެންނާނެ ކަމަށް، ނުވަތަ ޢަދުލުވެރި ވެރިކަމެއް ކުރާނެ ކަމަށް. އެހެން ނަމަވެސް، އެބައި މީހުންގެ އެ ނުބައި ވަކިތައް މިއަދު ރައްޔިތުންގެ ގައިގަ މިވަނީ ހިއްޕާލާފަ. Finally, if you could speak directly to the Maldivian people, as if they're sitting right in front of you right now, what would you say to them? އާދެ، އަޅުގަނޑަށް މި ފުރުޞަތުގަ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ނަސޭހަތެއް ދިނުމަށް ފުރުޞަތު ދެއްވި ކަމަށްޓަކާ ބިލާލް ޢަބްދުލް ކަރީމަށް ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑުގެ ގައުމުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުންވަނީ ނަސޭހަތެއްގެ ގޮތުން ވެސް އަދި ވަޞިއްޔަތެއްގެ ގޮތުން ވެސް ދަންނަވާލަން ބޭނުންވަނީ ލޮބުވެތި ރައްޔިތުންނޭ، ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުންނޭ، ތީގެން ކޮންމެ ބޭފުޅަކީ ވެސް ތިބޭފުޅުންގެ ތި ޙަޔާތާ މެދުގަ އަދި ތިބޭފުޅުން އިސްލާމް ދީނުގެ ކަންތައްތަކާ މެދުގަ މިއަދު ތިޔަ އަދާކުރަމުންދާ ވާޖިބުތަކާ މެދުގަ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ދަރުބާރުގަ ސުވާލު ވެވޭނެ ބޭފުޅެކޭ. ތީގެން ކޮންމެ ބޭފުޅަކީ ވެސް ﷲ ތަޢާލާގެ ދަރުބާރުގަ ހުއްޓި ހުންނަން ޖެހޭނެ ބޭފުޅެކޭ. އެހެންކަމުން އަޅުގަނޑުމެންނަކީ އެ އިލާހުގެ އަޅުންނަށް ވީ ހިނދުގަ، އަޅުގަނޑުމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި މަތިވެރިވެގެންވާ އިސްލާމް ދީނަށް އުޅޭ ބަޔަކަށް ވީ ހިނދުގަ، އަޅުގަނޑުމެން މި ދީނަށް ދިނީ ކޮން ނަޞްރެއްތޯ؟ އަޅުގަނޑުމެން އިސްލާމީ އުއްމަތަށް ކޮށްދިނީ ކޮން ކަމެއްތޯ؟ އަދި މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އަޅުގަނޑުމެންގެ ގައުމުން ބަޔަކު މީހުން އިސްލާމް ދީނަށް ފުރައްސާރަ ކުރާތަން، ބަޔަކު މީހުން އިސްލާމީ ޝަރީޢަތަށް ގޮންޖަހާލާތަން، އިސްލާމް ދީނުގެ ޝިޢާރުތަކަށް ފުރައްސާރަކޮށް، މިކަންކަން މީކީ ނޯމަލައިޒް ކަމެއް ކަމުގަ ނުވަތަ އާދައިގެ ކަމެއް ކަމުގަ ހަދަން މަސައްކަތް ކުރާތަން. ހަމަ އެހެންމެ މިބައިމީހުން ގާނޫނުގެ ދަށުން މިބައިމީހުން މި އަންނަނީ އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި ދީނަށް އުޅޭ ނުވަތަ އަޅުގަނޑުމެންގެ މަޝާއިޚުންގެ ތުނބުގަ ތަޅު އަޅުވަން މަސައްކަތް ކުރާތަން. އެހެންކަމުން މިފަދަ ކަންތައްތަކެއް ފެންނަމުންދާ ހިނދުގަ އަޅުގަނޑުމެން މި ދީނަށް ނަޞްރެއް ނުދީ، އަޅުގަނޑުމެން މި އުއްމަތަށް ނަޞްރެއް ނުދީ، ދެން އަޅުގަނޑުމެން މާތް ﷲ ގެ ޙަޟްރަތުގަ ހުއްޓި ހުންނަ ހިނދުގަ އަޅުގަނޑުމެން ދޭނީ ކޮން ޖަވާބެއްތޯ؟ އަޅުގަނޑުމެން އެ ދުވަހުގަ ނަޖާވާނެ ކޮން ގޮތަކުންތޯ؟ އެހެންމަ ތީގެން ކޮންމެ ބޭފުޅަކުވެސް ވިސްނާށޭ، ތީގެން ކޮންމެ ބޭފުޅަކުވެސް މިއަދު މި ޙަޔާތާ ވަކިވުމުގެ ކުރިން މި އިސްލާމް ދީނަށްޓަކާ މާތްވެގެންވާ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދިފާޢުގަ ކޮންމެވެސް ކަމެއް ކުރާށޭ، ބަހުން ނަމަވެސް، ޢަމަލުން ނަމަވެސް ކަމެއް ކުރާށޭ، މި ދީނަށް ނަޞްރެއް ދޭށޭ. އެހެނީ މާދަމާގެ އަންނަން އޮތް ޖީލްތަކަށް އަޅުގަނޑުމެން މި އިސްލާމް ދީން ފޯރުކޮށްދޭން އެބަޖެހޭ. ނޫންނަމަ އަޅުގަނޑުމެންގެ މާޒީގަ ތާރީޚުގަ މި ލިޔެވިގެން ދިޔަ 800 އަހަރުވީ އިސްލާމް ދީން އަޅުގަނޑުމެންގެ އަތުން ބީވެގެން ހިނގާދާނެ. އެ އަޅުގަނޑުމެންނަށް ކާބަފައިން މި ދީން ފޯރުކޮށްދިނީ ބުރަ މަސައްކަތުން. އެހެން އަޅުގަނޑުމެން އެ ބުރަ ނޫފުލާ އަޅުގަނޑުމެންގެ ދަރީންނަކަށް މި ދީނެއް ފޯރު ނުކޮށްދެވޭނެ. އެހެންކަމުން ތީގެން ކޮންމެ ބޭފުޅަކީ ވެސް، ކޮންމެ މުސްލިމް އަޚަކީ ވެސް، އުޚްތަކީ ވެސް މި ވާޖިބު އަދާކުރާ މީހެއް ކަމުގަ ވާން އެބަޖެހޭ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް އިސްލާމް ދީނަށް ލޯބިކުރާ އަދި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ހިދާޔަތެއް ކަމުގަ މި ލެއްވި ނޫރު، މި އިސްލާމް ދީން ބަލައިގަންނަ އަދި މި ދީނަށްޓަކާ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް މަސައްކަތްތަކެއް ކުރާ ބައެއް ކަމުގަ ލެއްވުން. All right. I want to thank you for your time. And I think we're going to have to end it there. We're just about out of time. My name is Bilal Abdul Kareem, and I have been interviewing Khattab Moldifi. جزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.